నీలు గారి బండి ఏంటంటే ఆల్రెడీ 30,000 ప్లస్ కిలోమీటర్స్ అయితే తిరిగింది. 36,000. హాయ్ గైస్, గుడ్ మార్నింగ్ అండ్ వెల్కమ్ బ్యాక్ టు ద ఛానల్. ఈరోజు ఏంటంటే నేను రాజమండ్రి వచ్చాను ఒక పని మీద. అంటే నా బైక్ హ్యాండిల్ బార్ ఇష్యూ వస్తే అది చేంజ్ చేయడానికి వచ్చాను అనమాట. అండ్ ఇక్కడే మనకి నీలు గారు ఆల్రెడీ సందీప్ గారితో పాటు ట్రావెల్ చేసి ఆయన కూడా ఇక్కడికి వచ్చారు. ఆయన బైక్ కూడా చిన్న ఇష్యూ ఉందంటే సరే రెండు కలిపి చేంజ్ చేద్దామని చెప్పి ఒక మెకానిక్ షెడ్ దగ్గరికి అయితే వచ్చాం అనమాట. మరి ఆయన బైక్ ఇష్యూ ఏంటంటే చైన్ స్పాకెట్ మారుస్తున్నారు. ఇక్కడ ఇంకొకటి ఉంది ఏంటంటే నా బైక్ తీసుకుని ఇప్పటికి 11,000 ప్లస్ కిలోమీటర్స్ అయితే అయింది. అండ్ మెకానిక్ చెప్పడం ఏంటంటే చైన్ సర్వీస్ అయితే అయిపోయింది, మోస్ట్లీ 15,000 కిలోమీటర్స్కి అయితే చైన్ స్పాకెట్ మార్చేసుకోవాలన్నారు. మరి నీలు గారి బండి ఏంటంటే ఆల్రెడీ 30,000 ప్లస్ కిలోమీటర్స్ అయితే తిరిగింది. 36,000 కిలోమీటర్స్ ప్లస్ అయితే తిరిగింది అనమాట. మరి నాదేమో 15,000కి అయిపోయింది సర్వీసు. ఏంది 36,000 కిలోమీటర్స్ ఎలా అయింది అనేది అయితే ఇప్పుడు కనుక్కుందాం. అసలు అంటే ఎలా కేర్ తీసుకున్నారు అనేది తెలిసింది అనుకోండి. సో మీకు ఉపయోగపడుతుంది అండ్ అలాగే నెక్స్ట్ నాకు కూడా ఉపయోగపడుతుంది అనమాట. నీలు గారు చెప్పండి, మీ చైన్ కంటే మీరు అసలు ఎలా తీసుకున్నారు కేర్? ఎన్ని కిలోమీటర్స్ అసలు ఎలా వచ్చింది? హాయ్ అండి ఎన్హెచ్ గారు. సో ఫస్ట్ అయితే మీకు థ్యాంక్స్ చెప్పాలండి. అంటే నన్ను వేరే ఛానల్లో ఇంటర్వ్యూ చేయడం అనేది నేను చాలా హ్యాపీ ఫీల్ అవుతాను ఇప్పుడును. సో మీరు నాకు ఈ చైన్ స్పాకెట్ల గురించి నాకు కనుక్కోవడం, ఇదివరకు మనం కొన్ని సందర్భాల్లో మాట్లాడడం ఇదంతా చూసి అయితే నాకు అనిపించింది సో మీ సబ్స్క్రైబర్లకు కూడా ఈ ఇన్ఫర్మేషన్ అయితే షేర్ చేయాలని. నేనేం లేదండి, బండి వచ్చిన తర్వాత షోరూమ్కి 3 సర్వీసింగ్లకు వెళ్ళానండి. ఆ 3 సర్వీసింగ్లో వారు కల్పితంగానో యాదృచ్ఛికంగానో ఏం చేస్తారంటే చైన్ స్ప్రే అయితే కొడతారనమాట. దాని తర్వాత నేను ఎప్పుడు చైన్ స్ప్రే కొనలేదు. జనరల్గా 200cc స్పోర్ట్స్ బైక్ అనేటప్పటికి C1 C2 ఖచ్చితంగా కొంటారు, ఒకటి క్లీన్ చేయడానికి ఒక ల్యూబ్ చేయడానికి. అయితే నాకు అది అనవసరం అనిపించింది అనమాట. నేనైతే అది కొనలేదు. కొనకుండా నేను ఏం చేశానంటే 90 గేర్ ఆయిల్ అని ఒకటి కొన్నాను. నేను 90 గేర్ ఆయిల్ ఒక బాటిల్ లీటర్ కొన్నాను. 300 చేంజ్ ఎంత అయింది, డిస్క్రిప్షన్లో లింక్ ఉంటుంది. అది సంవత్సరం వచ్చింది. నెక్స్ట్ బాటిల్ మరొక సంవత్సరం వచ్చింది అనమాట. అయితే ఈ 2 సంవత్సరాల్లో అంటే సంవత్సరం 8 మాసాలు 9 మాసాల్లో 2 బాటిల్స్ మాత్రమే యూజ్ చేయడం అయితే జరిగింది. 90 గేర్ ఆయిల్ యూజ్ చేశాను, డీజిల్తో అయితే క్లీన్ చేశాను. కాబట్టి నా బండి ఎప్పుడు కూడా లూబ్రికేషన్ లేకుండా అయితే ఉండదు. పర్ఫెక్ట్ లూబ్రికేషన్ కనుక మనం చేసామంటే. ఇంకోటి లాంగ్ రైడ్స్ వెళ్ళేటప్పుడు గ్రీజ్ అప్లై చేస్తా. నార్మల్ గల్లీ రోడ్లలో అయితే అప్లై చేయని, బురద అటాక్ అవుతుందని. నేషనల్ హైవేస్లో వెళ్ళేటప్పుడు మాత్రం గ్రీజ్ అప్లై చేస్తాను. సో ఈ ట్రిక్స్ వల్ల ఏంటంటే నేను 36,000 కిలోమీటర్ల వరకు తిరిగాను. ఓడో చూపిస్తాను రండి. చూడండి నా బండి ఓడో 35,940 అయితే తిరిగాను అనమాట నేను. చైన్ స్పాకెట్లు అయితే ఇంకొన్ని రోజులు వస్తాయి. చైన్ స్పాకెట్లు అయితే ఇంకొక 3-4 వేల కిలోమీటర్లు ఈజీగా నేను తిప్పేస్తాను. కానీ నేషనల్ హైవేస్లో వెళ్ళేటప్పుడు, విలేజ్ రోడ్లు వెళ్ళేటప్పుడు చిన్న సౌండ్ వస్తుంది అనమాట. నాకు అది చాలా ఇరిటేటింగ్ అనిపిస్తుంది. అందుకని ఇదిగోండి తీసుకున్నాను. ఎంత అయిందండి ఇది కాస్ట్? ఇది 3,101 రూపాయి అండి. ఓకే, 3,101 రూపాయి ఫోన్పే చేశాను నేను, ఇంక్లూడింగ్ ఆఫ్ ఆల్ ట్యాక్సెస్. జనరల్గా 19,000-20,000 కిలోమీటర్లకి 200cc బండికి చైన్ స్పాకెట్లు చాలామంది మార్చడం నేను చూశాను. కానీ నేను 36,000 కిలోమీటర్ల వరకు మార్చలేదంటే నేను చేసినటువంటి ప్రాపర్ లూబ్రికేషన్ అనమాట. దాని గురించి పదే వీడియోలు నేను చేయడానికి గల కారణం ఇదే. నాకు ఒక 3,000 మిగిలింది కదా, కాబట్టి దీంతో మరొక 35,000 ఈజీగా తిరిగేస్తాను నేను. ఇంకొక చిన్న డౌట్ అండి, చెప్పండి. ఇప్పుడు డీజిల్తో క్లీన్ చేయమన్నారు కదా, డీజిల్తో క్లీన్ చేయగానే గేర్ ఆయిల్ వేయచ్చా, లేకపోతే ఏమైనా కొంత రన్ అయిన తర్వాత వేయాలి? లేదు, డీజిల్ అనేది క్లీనర్. ఓకే, సో క్లీనింగ్ అప్లై చేసిన వెంటనే మనం లూబ్రికేషన్ చేయాలన్నమాట. చేయాలి కంపల్సరీగా. సో డీజిల్తో అయితే మన ఫ్రంట్ స్పాకెట్ ఏరియా ఏదైతే ఉంటుందో అక్కడ మట్టి లేకుండా నీట్గా క్లీన్ చేయాలి. ఓకే, మీకు వీడియోలో కనిపిస్తుంది కదా, ఆ ఏరియా ఏదైతే ఉందో అది నీట్గా మట్టి లేకుండా క్లీన్ చేయాలి. ఇప్పుడు ప్రతి 5,000 కిలోమీటర్లకు ఒకసారి నీట్గా క్లీన్ చేసేయాలి. అలా క్లీన్ చేసిన తర్వాత ఏం చేస్తారంటే అది బిగించేసి ప్రాపర్ లూబ్రికేషన్ అయితే చేస్తారు. సో అంత నీట్గా క్లీన్ చేసిన తర్వాత చేసే లూబ్రికేషన్ అనేది తక్కువ టైం ఉంటుంది. అంటే 300 నుంచి 500 కిలోమీటర్ల వరకు ఉంటుంది. దాని తర్వాత చేసే లూబ్రికేషన్ ఒక 1000-1200 వరకు కాస్తుంది అనమాట. ఈ విధంగా ప్రతి ఒక 700-800 కిలోమీటర్లకు ఒకసారి 90 గేర్ ఆయిల్ అనేది వేసుకున్నారనుకోండి, చైన్ లైఫ్ అయితే వస్తుంది. ఇప్పుడే నీలు గారు బైక్ అయితే చైన్ స్పాకెట్ ఓపెన్ చేస్తున్నారు పాతది. ఇది మొత్తం అరిగిపోయింది కదా, ఇది కొత్తది ఒకసారి చూపించండి. చూడండి, దీనికి డిఫరెన్స్ చూడండి. మొత్తం ఇదైతే మొత్తం అరిగిపోయాయి మొత్తం.
కొత్తది అయితే ఇలా ఉంటుంది. బ్యాక్ది మరీ ఓవర్ అరిగిపోలేదు, ఫ్రంట్ది అయితే బాగా అరిగిపోయింది. చైన్ కాదు. గైస్ చూసారు కదా మొత్తానికి చైన్ మెయింటెనెన్స్ అది ఎలా చేస్తే అంటే మనకి డబల్ లైఫ్ రావడానికి ఎలా మెయింటైన్ చేయాలనేది, అండ్ అలాగే చైన్ స్పాకెట్ అది మార్చడం ఎవ్రీథింగ్ అయితే మీరు చూసారు కదా. సో మీరు కూడా ఇలాగే ఫాలో అవ్వండి. చైన్ లైఫ్ అయితే మీకు ఉన్నదానికంటే కంపల్సరీగా డబల్ వచ్చే ఛాన్సెస్ అయితే ఉన్నాయి చాలా, ఎందుకంటే మనం ఇక్కడ లైవ్ అయితే చూసాం అనమాట. సో చాలా థ్యాంక్స్ అండి, మీ బండి మాకు ఇలా చైన్ రివ్యూ అయితే చేసుకోవడానికి మాకు ఛాన్స్ ఇచ్చినందుకు. అండ్ రాజమండ్రిలో ఇలా కలవడం అయితే నాకు చాలా హ్యాపీగా ఉంది అసలు. అండ్ ఇక్కడితో నేను ఈ వీడియో అయితే ఎండ్ చేస్తున్నాను. అండ్ ఈ వీడియో మీకు నచ్చినట్టే కనుక లైక్ చేయండి, అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. రైడ్ సేఫ్, టేక్ కేర్.